มาใดมาใด มาเด้อมาเด้อ มื้อนี้กะสิพามาก้นดินขุดดินแหนดินแหนหญ้าอีกคือเก่าเนาะค่ะ เพราะว่าแข้วห่างๆ นี่บ่ต้องสงสัยเด้อค่ะ เพราะว่าเฮาใส่แข้วในการแหนขี้ดินดุหลาย แข้วเฮาก็เลยห่าง บ่แม่นค่ะ เว้าเล่น เฮาก็มีจอบของเฮาอยู่จ้า จอบของเฮาก็อันกิดๆ เหี่ยนๆ นี่แหละจ้า ซื้อมา 20 บาทค่ะ ใส่งานสมบุกสมบัน ใส่งานโซล่มโซเป็นโซหยังหลายเติบอยู่ค่ะ เพราะว่าว่าสิไปซื้อใหม่อยู่ค่ะ แต่ว่ายังบ่ทันได้ไป มื้อใดก็เฮ็ดแต่งาน มื้อใดก็เฮ็ดแต่โอ ก็เลยบ่ค่อยได้ไปไส มีส่ำใดก็ใส่ไปส่ำนั้นก่อนค่ะ ขี้ดินอันนี้เฮาก็เตรียมไว้โดนเติบแล้วเนาะค่ะ เฮาถ่าเบี้ยผักเฮาใหญ่ มันบ่ใหญ่จักเทื่อ มันก็เลยหญ้ากับต้นผักขมก็เลยขึ้นก่อนค่ะ หญ้าก็ขึ้นมางามงาม ยอดผักขมก็งามงาม เฮาก็สิเก็บไปลวกไปนึ่งกินก็หลายเทื่อหลายรอบแล้ว แต่ว่าบ่ได้ถ่ายคลิปให้เบิ่งค่ะ ตอนนี้เฮาก็ทำการแหนดินแหนหญ้าต่อไปเนาะค่ะ เห็นบ่ มื้อกี้นี้เป็นแมงคามเด้อค่ะ ปกติแมงคามสิอยู่กับต้นไม้ใหญ่ๆ แต่ว่ามื้อนี้อยู่ในผักในสวนนี่แหละจ้า มีอยู่โตเดียว ถ้ามีหลายโตก็สิจับไปป่นอยู่ค่ะ อันนี้โตเดียวย้านกินบ่อิ่มก็เลยปล่อยให้ออกแม่แพร่พันธุ์จ้า อันนี้ก็สิเป็นขี้แกบที่เฮาเอาไปใส่คอกไก่เนาะค่ะ ขี้แกบกับขี้ไก่ปนกันค่ะ เฮาเอามาผสมกับขี้ดินเนาะค่ะ เพราะว่าเฮาบ่ได้ใส่ปุ๋ยเคมีในการปลูกผัก เฮาใส่ปุ๋ยจากธรรมชาติค่ะ จากขี้งัว จากขี้เป็ดขี้ไก่ของเฮานี่แหละค่ะ แล้วก็ใส่ขี้แกบเนาะค่ะ แต่มันก็บ่ได้เหม็นดอกค่ะ เพราะว่าเฮาเอาขี้แกบไปใส่คอกไก่เนาะค่ะ ไก่ก็สิขี้ใส่กับขี้แกบ แล้วเฮาก็เอาขี้แกบมาใส่ผักจ้า เอามาผสมดินปลูกผักคือเก่าของชีวิตของคนสวนก็สิเป็นประมาณนี้ล่ะจ้า ถามว่าเมื่อยบ่ ก็เมื่อย แต่ถามว่าสิเซาเฮ็ดบ่ บ่จ้า มันคือความสุข เฮ็ดแล้วมีความสุขก็เฮ็ดจ้า บ่ได้เดือดร้อนผู้ใด มักจั่งซี้ค่ะ บางมื้อก็เล็บดำ บางมื้อก็เล็บหัก เล็บก็เล็บยาวค่ะ มักไว้เล็บยาว แล้วก็มักไปเฮ็ดเล็บเจลค่ะ แล้วก็มาปลูกผัก แล้วเล็บก็ดำปี้ๆ ค่ะ พี่น้องค่ะ บรรยากาศในสวนของเฮาก็สิเป็นประมาณนี้ ก่อนสิมาเป็นสวนผักงามๆ ก็บ่แม่นเรื่องง่ายเด้อค่ะพี่น้อง ใช้เวลา แล้วก็ใช้การดูแล ใส่ใจก็หลายเติบอยู่ค่ะ แต่ก็บางมื้อขี้คร้านก็บ่ได้หดน้ำ มื้อใดดุก็หดสองสามเทื่อ มื้อใดขี้คร้านก็อาทิตย์ละเทื่อสองเทื่อว่าซั้น แต่จริงๆ แล้วบ่แม่นเด้อค่ะ หดซุมื้อยามมื้อเช้าจ้า เพราะว่าเป็นคนมักเฮ็ดสวนค่ะพี่น้อง ก็เลยว่าบ่มีคำว่าขี้คร้านกับการไปสวนหดผักอิหยังประมาณนี้ค่ะ แต่ว่าส่วนไปหั้นไปนี่ก็สิบ่ค่อยอยากไปปานใด ขี้คร้านค่ะ ส่วนมากก็สิอยู่ผู้เดียวเงียบๆ อยู่ในสวน เพราะว่าก็บอกบ่ถืกคือกัน บ่แม่นว่าเฒ่าแล้วบ่ หรือจั่งใด คือมักอยู่เงียบๆ ผู้เดียว แต่จริงๆ แล้วบ่แม่นจ้า เฮาค้นพบตัวตนที่แท้จริงของเฮาคือเฮาเป็นคนติดดินค่ะ ติดดินอีหลี เฮามักอยู่กับขี้ดินค่ะพี่น้องค่ะ เฮามักอยู่กับขี้ดิน คำว่าติดดินของเฮานี่คือบ่แม่นไปนอนกิ้งเกือกเอาขี้ดินเด้ มันคือคำว่าติดดินของเฮานี่ เฮามักปลูกผัก เฮามักเฮ็ดสวน เฮาก็เลยแบบคลุกคลีอยู่แต่กับขี้ดินค่ะพี่น้อง ผสมดิน ดูแลดินจั่งซั้นจั่งซี้ หาข้อมูลว่าสิปลูกอันนี้ต้องผสมดินจั่งใด สิปลูกผักอันนี้ต้องเฮ็ดแบบนี้จั่งใด แบบคือหาข้อมูลมาเบิดแล้ว เฮากะทำการลงมือเนาะค่ะพี่น้อง อันนี้สิเป็นการปลูกผักเด้อค่ะพี่น้อง อันเฮาเพาะเบี้ยผักของเฮานี่ เฮาก็สิเพาะหลายแบบเนาะค่ะ เพาะใส่ถาดจั่งซี้แหน่ แล้วเฮาก็สิมาเพาะใส่อันหว่านเลยก็มีค่ะพี่น้อง แต่ว่านั่นใหญ่แฮงเด้เบี้ยผักนี่นะ กว่าสิได้บง กว่าสิได้เอามาบงจั่งซี้นี่ แบบใช้เวลาเดือนกว่าๆ พู้นเด้พี่น้อง กว่าสิใหญ่ได้จั่งซี้น่ะ เพราะว่าเฮาบ่ได้ใส่ปุ๋ยเคมีเร่งแหม เฮาบ่กล้าใส่ ย้านน้องเปื่อย ย้านน้องตายปะ ก็เลยบ่ได้ใส่ขี้ดิน เอ้ย บ่ได้ใส่ปุ๋ยเคมี ก็เลยปล่อยให้น้องใหญ่ตามธรรมชาติกับดินที่เฮาผสมนี่ล่ะ แต่ก็โอเคอยู่ แต่ก็ใช้เวลาในการรอก็ค่อยโดนเติบ แต่ก็บ่เป็นหยังค่ะ รอได้ เพราะว่าเฮาบังคับมันบ่ได้เนาะ ก็เฮ็ดจั่งใดล่ะ ก็ต้องรอแม่นบ่ล่ะ ถ้าบังคับได้ว่า เอ้ย ฟ้าวใหญ่เด้ ฟ้าวใหญ่เด้ สิปลูก ถ้าบังคับได้จั่งซั้นก็สิบังคับเอาอยู่ แต่อันนี้มันบังคับบ่ได้ ก็เลยต้องนั่งถ่านั่งคอย นับมื้อนับนิ้วนับ นี่สิเป็นผักสลัดสีแดงเนาะจ้า สีแดง แต่ถ้าปลูกแล้วถืกแดด รับแสงแดดแบบเต็มๆ เต็มมื้อเลยนี่สิเป็นสีแดงอ่องต่องเลยค่ะ แต่ถ้าว่าน้องสิได้รับแสงแดดแค่ครึ่งมื้อจั่งซี้แหม ช่วงบ่าย หรือแบบในพื้นที่ที่เฮาปลูกมันบ่โดนแดดเต็มๆ น้องก็สิกลายเป็นสลัดสีม่วง ม่วงอมเขียวค่ะ ม่วงกับเขียวตัดกันค่ะ แต่ถ้าแบบรับแสงแดดแบบเต็มๆ นี่คือสีแดงอ่องต่องงามงามเด้พี่น้อง เพราะว่าลองเบิ่งแล้ว เคยปลูกแล้วแบบบ่คิดว่าน้องสิแบบเป็นสีม่วงน่ะนะ คิดว่าน้องสีแดง พอแสงแดดบ่พอน้องบ่แดง ลองมาหลายวิธีแล้ว เพราะว่าปลูกผักหลายเทื่อแล้วแหม ลองเบิ่งแล้วก็ พ ราะว่าลองเบิ่ง แต่ส่วนมากก็สิมักปลูกสลัดสีแดง เพราะว่ามักสีแหม เวลาเพิ่นงามเพิ่นโตนี่แบบสวยงามแหม แบบนั่งแยงนั่งเบิ่งแล้วก็มีความสุข ก็เลยแบบสีเขียวก็ปลูกอยู่จ้า แต่ก็บ่ได้ปลูกหลาย เพราะว่าในตลาดนัดเฮาก็สีเขียวมันหลาย ก็เลยบ่ค่อยได้ปลูกสีเขียวเนาะค่ะ 10 บาท 20 บาทก็ได้หลายเติบในตลาด ก็เลยแบบบ่ได้ปลูกสีเขียวหลาย ปลูกสีเขียวเป็นจำนวนน้อย สีแหล่ๆ นี่เป็นจำนวนหลายค่ะพี่น้อง อันนี้ก็จักผักอิหยังแหน่ที่ปลูกนี่ บางอันก็ฮู้จักชื่อ บางผักก็บ่ฮู้จักชื่อจ้ะ ปลูกไปซื่อๆ อันที่จำได้ก็สิมีผักสลัดสีแดง ผักสลัดสีเขียวกับผักกาดแก้ว หัวหยองๆ นี่ผักกาดแก้วจ้าพี่น้อง แล้วก็สิมีกรีนโอ๊ต อิหยังนี่ละ หลายผักเติบอยู่ แบบนี่สีแหล่ๆ ของหยองๆ นี่ก็จักชื่ออิหยังบุ เพราะว่ามันชื่อเอิ้นยากแหน่ แล้วก็บ่ค่อยจำชื่อค่ะ อันนี้ตอนเอาลงดินนี่แบบน้องยังบ่ค่อยถูกแดดเนาะ น้องก็สิเป็นสีแหล่ๆ จั่งซี้แหละจ้า พอเพิ่นถูกแดดแล้ว อัปเดตให้เบิ่งมื้อวันก่อนนะ เป็นสีแดงอ่องต่องงามว่าซั่น แล้วอีกกระถางหนึ่งอยู่แบบเคิ่งฮ่มเคิ่งแดดแหน่แหม เพิ่นก็กลายพันธุ์เป็นสีม่วงไปจั่งซั้นเด้ ก็เลยว่าน้องฮับแสงบ่เพียงพอนี่เอง น้องก็เลยเป็นสีจั่งซั้น อันนี้มันถ่ายหลายมื้อเนาะค่ะ เพราะว่ากว่าสิมาตัดต่อเป็นคลิปก็โดนเติบ อันนี้เวลา 1 เดือนเต็ม ผักก็สิใหญ่งามประมาณนี้ พร้อมเก็บรับประทานได้เลยค่ะ กินเมี่ยงปลาเผา กินกับตำบักหุ่ง กับยำ กับลาบ กับก้อยก็แซ่บค่ะ ผักอันนี้กรอบๆ บ่หืนเด้อค่ะ แล้วก็สิมีผักอันนี้เห็นบ่ คอสบ่ อันนี้ก็กรอบๆ เด้ ผักอันนี้ก็สิเป็นเวลาประมาณเดือนครึ่งค่ะพี่น้อง สิได้ใหญ่ส่ำนี้นะ เดือนครึ่งเด้ แต่ว่าน้องงาม บ่ได้ดูแลยากเด้ เพราะว่าบางมื้อก็ปล่อยไว้จั่งซั้นล่ะ ตามเป็นตามเกิด เพราะว่าเฮาก็เฮ็ดงานเนาะ เฮ็ดจั่งใดล่ะ งานหลักเฮาก็มีนะแหม งานสวนนี่คือแบบเป็นการคลายเครียด การผ่อนคลาย มันเป็นแบบความมักของเจ้าของนะแหม อันนี้เบิ่งงามงาม ปลูกไว้หลายกระถางเด้พี่น้อง สวนของเฮานะ เบิ่ง แต่ว่าปลูกผักหอมบัว จักเป็นจั่งใด เซซ้ายเซขวาอยู่ อันนี้ก็สัตว์เลี้ยงที่น่ารักของเฮานี่ก็ย่างเลาะไปเลาะมา บางมื้อก็กระโดดใส่ผักเฮาจนย่องผักเฮาว่าซั่น แต่ว่าผักก็ทนหลายเติบอยู่ค่ะ ทนกับตีนแมวอยู่ เพราะว่าโดดขึ้นโดดลงแล้วแต่น่ะเนาะ เพราะว่ามันบ่ฮู้จักความ อันนี้ก็สิเป็นต้นหอมผักชีของเฮานั่นล่ะจ้า ผักหอมป้อม ผักกาดหินค่ะพี่น้องค่ะ เบิ่งบรรยากาศในสวน ล้อรถนี่ก็หลายกระถางอยู่เด้ ขี้ดินนี่ก็ซื้อมากะเบิดหลายร้อยเติบอยู่ แล้วก็มีคนให้มาแหน่ อิหยังแหน่ก็เอามารวมกันค่ะ แล้วก็เป็นใบไม้เนาะค่ะ ใบไม้นี่ก็กวาดมาจากข้างโรงงานค่ะ เอามาผสมรองพื้นก่อนสิลงดิน เพราะว่าแต่ใส่แต่ดินเลยนี่บ่ไหวค่ะ เพราะว่าใส่ดินหลายหลาย ก็เลยมีใบไม้แหน่ มีอิหยังแหน่หลายๆ อย่าง ใบไม้แห้งอิหยัง อันนี้ 2 เดือนเต็มเด้อ สีแดงๆ ในกระถางนี่เป็นจั่งใด งามบ่ค่ะ 2 เดือนเต็มนี่เบิ่งแบบห่องามเลย กรีนคอสของเฮาน่ะ แล้วอันเบิ่งอันสลัดสีม่วงของเฮานี่นะ จริงๆ น้องสีแดงเด้ แต่ว่ารับแสงบ่เพียงพอก็เลยเป็นสีม่วงจั่งซี้จ้ะ เบิ่งกรอบๆ เด้ เฮาเก็บมากินกับเมี่ยงปลาเผานี่เบิ่ง ยอดงามๆ พี่น้อง การเก็บของเฮาเด็ดจั่งซี้ คือน้องยังสิป่งต่อเนาะค่ะ ถ้าเฮาอยากได้เมล็ดไปหว่าน เฮาก็ต้องเด็ดเอาจั่งซี้ เพราะว่าถ้าเฮาเด็ดยอดไปเลยก็ตัดกุ้มดุมแล้วก็แล้วเลย บ่ป่งเด้ เน่าไปเลย ถ้าเฮาเด็ดจั่งซี้ น้องก็สิป่งยอดขึ้นยาวไปเรื่อยๆ แล้วน้องก็ออกดอกค่ะพี่น้อง ส่วนดอกนี่ก็ปล่อยให้มันแก่แล้วก็เอาไปหว่านเพาะเมล็ดใหม่ได้อีกค่ะ ลองเบิ่งสองสามเทื่อแล้วออกดีคือหยังนี่พี่น้อง งามๆ บ่แพงพร้อมบัดนี้ เพราะว่าเฮาปลูกเองแล้วก็เพาะเอง ใส่เมล็ดของเจ้าของ เบิ่ง ผักสะระแหน่หรือผักเทิมนี่ก็งามงาม ผักนางตู่ของเฮานี่ก็ได้ อันนี้น้องก็สิขึ้นสูงขึ้นสูงขึ้นจั่งซี้ ถ้าเฮาเก็บแบบนี้แล้วน้องก็สิออกดอกเนาะค่ะพี่น้อง แล้วเฮาก็สิถ่าให้น้องออกดอกแก่ๆ แล้วเฮาก็สิเก็บเอาไปตากแดด บัดเฮาสิปลูก เฮาก็เอาไปเพาะใหม่ได้สำบาย บ่ต้องไปสั่งซื้อให้เสียเงินหลายเทื่อ สั่งมาเทื่อเดียวจบเลยค่ะพี่น้อง เป็นจั่งใด ผักสลัดของเฮางามบ่ค่ะพี่น้อง งามงาม กรอบกรอบ พร้อมเวลาไปกินก็แซ่บแซ่บค่ะ อันนี้เอาไว้ เห็นบ่ เห็นดอกบ่ เฮาปล่อยไว้น้องก็สิขึ้นมาจั่งซี้ล่ะ วิธีเด็ดก็คือเด็ดจั่งซั้นเนาะค่ะ บ่ต้องไปตัดเลย ถ้าตัดเลยสิบ่ได้เม็ดมาเพาะใหม่เด้อค่ะ อันกรีนคอสของเฮานี่ก็ห่องามงามเด้พี่น้องเบิ่ง ถ้าปล่อยไว้ ถ้าน้องขึ้นสูงๆ แล้วน้องสิขม ถ้าสิเก็บกินก็ประมาณนี้ เก็บกินเก็บขายได้เลยค่ะ มีคนถามซื้อหลายคนอยู่ แต่ว่าบ่ได้ขาย ถ้าเด็ดจั่งซั้นก็คือจบเลยค่ะ บ่ป่งยาวเด้ แต่ถ้าเฮาเด็ดเอาเทื่อละหน่อย น้องก็สิป่งเป็นยอดขึ้นแล้วน้องก็สิออกดอก แต่ว่าเด็ดจั่งซี้ก็จบข่าว จบข่าวค่ะพี่น้อง เห็นบ่ อันนั้นคือเอาไว้เอาเมล็ดเพาะต่อ ก็เลยเด็ดจั่งซั้น อันนี้สิเป็นผักหอมลาบเนาะค่ะพี่น้องค่ะ เขาเอามาฝาก ต้นหอมบัวอันนี้ก็ได้ เก็บแล้วเต็มกะละมังอาญะ สิไปเฮ็ดปลาเผาว่าซั้น เบิ่งความงามสะออนสะออน ความสุขของคนปลูกก็คือมานั่งแยงตอนมันงามนี่ล่ะค่ะพี่น้อง ปลูกแล้วผลผลิตแบบออกมางาม เป็นหน้าแบบเป็นที่น่าพึงพอใจอีหยังประมาณนี้ ก็มานั่งเซลฟี่ นั่งแยง นั่งเบิ่ง ดอกไม้ของเฮาก็สีม่วงงามงาม แยงผักก็บ่ฮู้เนาะ ความสุขของเฮาสิประมาณนี้ แต่บางคนคือว่าล่ะ ความสุขของคนเฮามันบ่คือกัน กะความสุขของเฮากะเป็นคนติดดินติดสวน อยู่เงียบๆ ประมาณนี้ค่ะพี่น้อง แต่กะสิมีแบบออกไปสังสรรค์กับหมู่ที่สนิทเป็นบางครั้งคราว แต่ว่าถ้าเมื่อยๆ ท้อๆ กะไปดุแหน่จักหน่อย เบิ่งสีแดงอร่ามงามเต็มกระถางเลยค่ะพี่น้อง กระถางสีขาวบัดขึ้นมานี่ แนมบ่เห็นฮอดกระถางเด้ เต็มอาญะจั่งซี้ 2 เดือน